চোগর জুতি গেইল গই। আল্লার হাঁছে বেশি হাইন্তু। আঁর বউঅরে চোগর জুতি না ফিরাই দে। সহি হইয়ে দে নাকি তাহাজ্জুদ ন লারে, কথা হাফেজুল হাদিস। কিন্তু ইতারা যে উল্টা হইয়ে, একবার উনি আরো উল্টা হইয়ে, একবার উনি রেওয়ায়েত গইজ্জে, গলত ন হইয়ে, ইয়ান বেশি তাজ্জুব লাগে। ইমাম বুখারী রহমতুল্লাহি আলাইহির কিতাব ইবা, আঁরা বেগ্গুনে জানি, আসাহহুল কুতুব বাদা কিতাবিল্লাহ, সহিহুল বুখারী। আসমানর নিচে জমিনর উঅরে এহন যে কিতাব আছে, কিতাবুল্লাহ বাদে সেহহতর এতেবারে ইমাম বুখারীর কিতাব। ইমাম বুখারী রহমতুল্লাহি আলাইহি যেত্তে ইবার উলাদত অইয়ে 194 হিজরি, ছোড হালে বাপ মারা গিয়ে, মায়ে ফাইল্যে, বাপ মারা যনর ফরে যেত্তে মায়ে ফালে, চোগর জুতি গেইল গই, আল্লার হাঁছে বেশি হাইন্তু। আঁর বউঅরে চোগর জুতি না ফিরাই দে। হাইন্দে হাইন্দে একদিন না ঘুম গিয়ে দে, খাবত দেহের দে, হযরত ইব্রাহিম খলিলুল্লাহ আলাইহিস সালাম আইয়েরে মারে হঅদ্দে, তোঁয়ার ফুয়ার চোগ ভালা অই গিয়ে, চোগর জুতি ফিরি আইস্যে। ঘুমত্তু উডি চাআদ্দে আসলে চোগর জুতি ফিরি আইস্যে। ভাই আর উগ্গা আছিল আহমদ, ইবার নাম মুহাম্মদ, আর ভাই আছিল ইবার নাম বড় ভাই আহমদ। বেশি খেয়াল ইবারে গইত্তো। বাফর তাওয়াজ্জু আছিল, বাফও বউত বড় আলেম আছিল, ইসমাইল। ইবাও বড় মুহাদ্দিস আছিল। ইবারে বেশি খেয়াল গইত্তো দে, বাফে যেহেতু ইবার ভিতরে এন এক্কান নূর দেইক্কে যে নূরে ফুরা উম্মতরে চমকাইবো। ইমাম বুখারী রহমতুল্লাহি আলাইহি যেত্তে 5 বছর অইয়ে, ফুরকানিয়াত দি, আঁরার দেশত হঅদ্দে ইবা বাহার থাইতে হরবরা। ইমাম বুখারী রহমতুল্লাহি আলাইহি যেত্তে ফুরকানিয়া হাজার হাদিস হইলেও মুখস্থ গরি ফেইল্যে। উস্তাদে হঅদ্দে ফুরকানিয়া 70,000 হাদিস মুখস্থ অই গিয়ে। ফুরকানিয়াত্তু যেত্তে ফারেগ অইয়ে, বয়স 11 বছর। আঁরার দেশত যেইল্লা হইলে নুরানি ফরা, ফুরকানিয়া ফরা, ইয়ার ফরে মাদ্রাসাত দে। এত্তে মাদ্রাসাত এইল্লা নিয়ম আছিল, এত্তে 11 বছর অইয়ে মাদ্রাসাত দি। ইবার এলাকাত বড় উস্তাদ, বড় মুহাদ্দিস, মুহাদ্দিস দাখিলি হিসাবে মারুফ মশহুর আছিল। এই দিন না উস্তাদে গণনা গরা, হাদিসর সনদ বয়ান গরে। حدثنا سفيان عن أبي الزبير عن إبراهيم. ইমাম বুখারী রহমতুল্লাহ আলাইহির বয়স 11 বছর। ইমাম বুখারী এক কিনারে মসজিদর কুনত ডাক দিয়ে হঅদ্দে, হুজুর, সনদ এইল্লা ন। উস্তাদে হঅদ্দে, গুরা গুরা কি বুঝিবি তুই? হঅদ্দে না, অনরা আসল নুসখা ইবা মিলাই চঅন। মিলাই চাআদ্দে ইমাম বুখারী রহমতুল্লাহি আলাইহি যিয়ান হইয়ে ন বুলি হইয়ে, আসলে ন দই। হাদিসর সনদ হইয়ে দে এইল্লা ন, আর দুইল্লা। حدثنا سفيان عن الزبير، عن أبي الزبير ন, عن الزبير عن إبراهيم. ইমাম বুখারী রহমতুল্লাহি আলাইহির শুহুরত দুনিয়ার মাঝে আঁরা ফইয্যন্ত যে আইস্যে, ইয়ান এবতেদা, ইয়ান দুই শুরু। এদিন অইতে যে হনো উস্তাদর গন্ডাত গেলে উস্তাদ ইবা লড়ি চড়ি বইতো। ক্লাসর মাঝে ফুয়া উগ্গা যদি এইল্লা থাকে দে অইলে এক্কানা বুঝে দে অইলে উস্তাদ ভালা গরি মুতালা গরি। হযরত শাহ সাহেব রহিমাহুল্লাহ হঅদ্দে, আসলে বানাইয়ে দে ইলমুল হাদিসল্লা। আল্লাহ তাআলা ইবারে তৈয়ার গইত্তে, ইবারে তৈয়ার গইত্তে। এহন আল্লাহ তাআলা ইমাম বুখারী রহমতুল্লাহ আলাইহিরে জেহেন হাফেজা, কুওয়তে হাফেজা এন গরি। যেত্তে বয়স 16 বছর, এই মার ফোয়ারে হজত গিয়ে, ভাই উগ্গা আছে। হজ গরিয়েরে বড় ভাইয়ে মা ঘরত ফোঁছাই দিয়ে, ইয়ার মাথা থাকি গিয়ে। 6 বছর মক্কা, মদিনা, শাম, বিভিন্ন জাগার মাঝে সফর গরিয়েরে 6 লক্ষ হাদিস মুখস্থ গইজ্জে। আল্লাহ তাআলা ইবারে এন কুওয়তে হাফেজা দিয়ে দে। হাদিস তলব গইত্তে যাইয়েরে একবার মুলকে বাগদাদত এক দে ইয়ান মারকাজুল উলামা আছিল, এলমে হাদিসর মাঝে মশহুর আছিল। এলাকা ইয়ানত যেহন গিয়ে, হয়তো একজন আরেকজনরে হয়তো উমুক আইয়ের বলে, ফলানা আইয়ের, হাসেদিন অলে এমতাহান গরিবল্লা 100 হাদিস লইয়েরে সনদ দিয়ে উল্লা হুল্লা গরি দিয়ে। 150 মানুষ ঠিক গিয়ে, একজনরে 150 150 দিয়ে। আইলে হাদিস ফড়িয়েরে উনাইবা, ঠিক আছে, আমি বুঝার লইব। আইয়নর ফোঁয়ারে ফোঁয়ারে ইতারা আগর প্ল্যান অনুযায়ী 10 জন, একজনর আতে 150 150 হাদিসে মাকলুব, মাকলুব, উল্লা গরি দিয়ে হাদিস। বেয়াগ্গুন হর, একজন উগ্গা হর, 16 নম্বর হাদিস উগ্গা হর, ইমাম বুখারী রহমাতুল্লাহ আলাইহি হদ্দে, لا أعرفه। আমি ন জানি হাদিস ইবা। এইল্লে তো 10 হইয়ে, 10 বার لا أعرفه হইয়ে। 2 নম্বর ইতে ইতার গল্প দিতে। ইবার বুঝে হইয়ে, ইয়ার পর, ইয়ার পর, 10 জনে 100 হাদিস বেয়াগ্গুন বর্ণনা গইজ্জে, উল্লা উল্লা। ইমাম বুখারী রহমাতুল্লাহ আলাইহি 100 বার হদ্দে لا أعرفه, হয় না শুনি। তহন বউত মানুষ হাজির আছিল, ইতারা হদ্দে এতে কিন্তু বাহাদুরি দেহাইয়ে, আসলে তো দুর্বল মানুষ হিসাবে যায়। হাদিসর মাঝে এনগরি হাদিস হদ্দে কুওয়তে হাফেজা বালা হদ্দে, ইয়ান তো ঠিক ন হতা। তহন ইমাম বুখারী রহমাতুল্লাহ আলাইহি হদ্দে, তোঁয়ারা 10 জন ইত্তে আইয়ো বইয়ো। পয়লা নম্বর ইবারে হদ্দে, তুই পয়লা হাদিস হইয়তে, এইল্লা ইবার সহি অইলদে এইল্লা। ইয়ানি ইমাম বুখারী রহমাতুল্লাহ আলাইহি 100 হাদিস, যিন উল্লা ফুল্লা গরি হইয়ে, ইন সহি হইলে ইয়ানও হইয়ে, আবার ইতারা ভবিষ্যৎ উল্লা হইলে উল্লা ইনও হইয়ে। আল্লামা ইবনে হাজার, হাফেজ ইবনে হাজার আসকালানি রহমাতুল্লাহ আলাইহি হদ্দে, আঁত্তুন হাদিস সহি হইয়ে দে নাকি তাআজ্জুব ন লাগে, হদ্দে হাফেজুল হাদিস। কিন্তু ইতারা যে উল্লা হইয়ে, একবার উনি আরো উল্লা হইয়ে, আবার ইবা রেওয়ায়েত গইজ্জে, গলত ন হইয়ে, ইয়ান বেশি তাআজ্জুব লাগে। আরো বহু ঘটনা আছে। আল্লাহ তাআলা ইমাম বুখারী রহমাতুল্লাহ আলাইহি কুওয়তে হাফেজা।